이야, 멋있다. 다른 사람들 반찬이랑 준비를 해. 알았어, 먹을게요. 아, 먹을 거 숟가락 젓가락 이런 가져오고 술도 가져나오고 그러자. 아빠 다 여기서 먹어? 그래 여기서 먹어야지. 여기서 굽는데 가져와. 좋아, 좋아. 좋아, 좋아. 담비야 저기 담비야 저것도 바람 불어가지고 에어매트 여기다 붙여가지고 크게. 에어? 이거 매트 바람 불어야 돼 아빠? 불어야 돼. 아니면 그거 깔아버리든지 그거. 이거? 아니 이거? 그거 그거 다 연결해서 깔아버려. 봐요, 밖에서 삼겹살을 구워 먹기를 준비합니다. 봐요, 봐요, 멋있어요. 여기 다 있어, 상 여기. 아니 앉아서 먹을 때 먹는 거. 가져올 수 있어? 가져와, 그럼. 근데 이거 깔을 됐어. 여기서 먹고 서서 먹을 사람 서서 먹어. 혹시 너무 커 이거 한쪽으로. 이거 불 붙이려면 하루 종일 걸리겠다. 이거 안 되겠다 야. 내일까지 못 할 거야. 이거 안 되겠어. 이거 너무 오래 걸려 이거. 이거는? 삼겹살을 그만큼 아 그러지? 아니 나무가 그러니까. 그러니까 삼겹살입니다. 이것도 삼겹살. 잘 안 붙는 건데 이것도. 아 술 말고 나무가 들어가니까. 술 말고 나무가 필요하대. 야 이거 이리 와봐. 네. 이거 요만하게 좀 잘라. 뭔지 알지? 그 유명한 10초 삼겹살인가? 와, 고기를 넣었어. 불이 너무 센 것 같아. 불이. 고기 더 올릴까요? 아니, 아니. 안 올려? 금방금방 이거. 가위 있어요? 와. 가오 여기 있는데? 사설 가운데 거. 그래, 장갑 끼고 해야지. 진짜. 이야, 제대로다. 괜찮나? 안 되시는 거 같아. 아니. 아 미쳤다. 삼겹살이 맛있게 구워지고 있습니다. 이야, 불이 엄청 좋습니다. 불 너무 멋있다. 잘들 합니다. 와, 이거. 제대로, 제대로. 더워. 고생이 아니고. 맛있겠죠? 살은 이거는데 기름은 그대로인데? 와, 어머, 어머, 어머. 너무 데우면 어떡해? 이거는 와. 와, 이거는 목살 있어야 되는데. 목살. 목살이 맛있는 거. 엄마는 목살을 좋아하는데. 와, 아니 팔 걷어. 손에 불 붙을 것 같아. 안 돼, 뜨거워서. 뜨겁지. 거긴 안 돼서 안 쳐. 수술하는 거야 나. 시작. 시작. 새까맣게 탄 것 같은데. 금방이 여기서 금방 익어서 바로바로 뒤집어야 돼. 안에다 이거 쓸까? 아, 제대로입니다, 제대로. 우와. 근데 올릴 것 같아. 뭐야 이거? 여기다 위에 올리면 안 되나? 토박기 느낌인데? 아, 이것도 올릴 거예요? 이거 좀 올려볼까요? 아니. 너무 뜨거워서? 너무 가까워서? 기름 어머, 들어있어. 이것도 잠깐만 이거 올릴 찍혔어. 혹시? 올 거야. 아니야 그럼 너무 높지? 아, 야. 눕혀봐. 괜찮을 것 같아. 옆으로? 와, 그래도, 이야. 우리 먹지 않고 저거 다 타는 거 아니야? 이건 다 잘 봐봐. 네네네. 뭐 했어? 나도 보내줄게. 아, 고기 또 하나 더 줘라. 이렇게 해다가 못 먹겠다. 먹는 거보다 더 멋있어. 아, 뜨거워, 뜨거워. 너무 좀 조심해 다 들고. 쉽게 짧은 거밖에 안 되겠다. 불이 너무 세, 불이. 이거 예. 내려놔봐. 불 좀 빼. 어머, 탄다. 고기 물 먹는 건데, 물. 아, 저거 줘도 날릴까?
불이 너무 세가지고. 그래, 맞아. 쭈꾸미 있는데? 아 예쁘다. 너무 불이 세가지고. 이야. 좋아, 좋아. 이따가 죽으면 또 넣어. 고물 잡고 볼까? 발이. 아빠 없으니까 안 돼 이게. 이거다. 오늘 안 돼요. 이거 어디 있어? 좋아, 좋아. 됐어. 올리자, 다시라. 와, 안 들려. 네. 이거 불 좀 꺼라야. 어떻게 물러? 아니, 물 좀. 아, 끄지 봐봐. 하나 해가지고. 계속 뭐라 하셔. 아, 했어. 저거. 이거 있잖아. 뭐라고? 시멘트에 물 붓는다고? 시멘트가 열받으면 안 돼. 올려놔. 그럼 구에다가 올려. 흙 있어. 아니, 물 뿌리면 이따 못 넣어. 돌려펴 놓으면은 어떻게 잡으려고 나중에. 고기 줘라. 고기 이제 더 이렇게. 고기야. 고기 깐 거. 그래가지고 오늘 안에 못 먹겠다. 꺼내야지. 이제 저거 꺼내고. 근데 저거 밤을 그릇이 여기 있네. 담으실래요? 꺼내서 자를까요? 아, 버블 많이 조금 더 익히고. 네. 지금 한거 같아. 불이, 아까 불이 너무 세가지고. 아빠 여기 불 나갔어? 아빠 여기 불 나가? 불 나갔어? 그래. 아니 진짜 아니 무슨 말도 소리 아니지 어떻게 사람이 그래? 와, 아이고, 이제. 당연한 양파도 있고요. 아니 진짜 그다음에 창문 닫아! 그런 게 있잖아. 아, 진짜 왜 저래? 묵은지 있고요. 그다음에 저 아니, 뭐야, 이거. 버섯. 그다음에 아 부으라고. 여기는 안 보고 안 돼. 고구마, 순김치. 이거는 지금 많이 모기가 있어서 시골이라 모기향을 피고 합니다. 지금. 고기 또. 여기 더우니까 여기 다 자르면. 야, 금방 비었어. 여기 봐. 어머, 뒤었대요. 소독약 없나? 된장. 그래 설마. 아 얼음 갖고 올게요. 그거를 왜 잡아가지고 세상에. 뜨거운데. 아이스크림도 괜찮다. 아니. 삼겹살도 말했지. 우리가 이겨. 제 거예요, 그렇지라. 누구신데? 삼각대. 우리 막내인데요. 막내가 고기를 아니 상처받지 말고 손질대로 작은 잘 줍니다. 있네. 온다. 아니 무슨 왜 너? 누가 깜빡했는데. 이유가 있을 거 아니야. 좋으니까. 오 해. 모기향 하니까 모기 없어? 모기 불었어? 아 그런가? 고기에 소금 뿌릴까지 주네. 모기향 좀 많이 해놔. 트렁크에 놨어요? 어. 배달 왔대? 너 이렇게 봤어? 와, 시골에서 이렇게 다 형제들이 모여가지고 맛있는 삼겹살을 구워 먹습니다. 많은 사람들 왜? 여기 이거 땡기면 되지. 여기 빠지는데? 먹는 것보다 굽는 재미, 모여서 이렇게 함께하는 재미가 많습니다. 옆에서 조카가 뭐라 그러면 인생이 너무 행복하대요. 모여서 이렇게 즐거운 시간을 보내니까 행복하대요. 아빠. 담배 이거 몽몽아. 올리려고. 제일 길게 해라. 다 쏘지 않았어? 맞다. 뭔지.
어디서 되겠어요? 이거 잡고 계세요. 그래. 땡큐. 어우. 멋져. 얘는 안 될 것 같은데, 강타는? 하나 붙겠는데? 네? 방탄은 좀 이따가. 손을 뒤어가지고 얼음 봉지를 갖다 줘. 진짜 가졌어요. 집게. 집게를 어디서 이제 긴거 가져왔네. 어때? 좋지. 이거 저기 뭐야. 이것도 여기다 걸어놓으면 이렇게. 근데 오빠 용구가 놓고 가위 들고 왔어 너희? 얘들아 가위 들고 왔어? 여기 있어요. 그럼 고기 혹시 익은 거 있어? 괜찮아요. 여기 두마도 아이씨. 괜찮아요. 괜찮아요. 이 정도는 괜찮아요. 먹어봐. 근데 여기 탔어. 참배는 좀. 좀 많이 없다. 맛있겠습니다. 맛있게 먹겠습니다. 뭐가 왔어? 와, 새도 있고, 동생이 먹고 싶다고 언니가 시켜줬다. 새도 있고, 닭발도 있고. 뭐야, 그냥 거 있네, 신났어요, 신났어. 아니 떡같이 뭐야 그게? 아빠 여기 버섯도 있어. 아니 부탄가스 쌌던 고추 어디 갔냐? 아니 뭘 이렇게 해결을 하나도 못해? 여기 이거 더 있다. 이걸로 한번 바꿔, 저 먹으라. 다 구워졌어요, 이제. 고기 더 주세요 이제 굽게. 야, 저기 싱크대 있잖아. 닦아 이걸로. 너 깨끗한 물이야? 수도. 물 한참 빼고 해. 그 호수에 남아있는 네. 빼고. 아까 뺐잖아요. 아빠 부탄. 여기 있어? 저 턱대. 누나 물티슈 어디 있어? 물티슈? 여기 산. 맛있겠죠, 여러분. 회 귀엽네. 깼어? 뺀 거야 이거? 부탄가스에 물 붙었는데? 그거 안 돼? 할게. 이건 여기다 올리고 프라이팬 하나 더 있어. 고기 여기다 올려 여기다. 부탄가스 이거. 약간 장어 같은데? 그치? 가위 하나도 없나? 아이고, 맛있는 거 떨어졌네. 프라이팬 올려서 고기에다 김치 구워. 여기다 김치 굽고 여기다 야채 굽고 해. 이거 고기 다 빼라. 돼지 기름 좀 넣지. 오빠 여기 가위 2개 있다. 기름이 안 나와, 지금. 여기가 갑니다. 고기를 한 줄만 여기다. 육포 먹었잖아. 오이씨. 고기 굽다. 그죠. 자, 소라. 요거 좀 잘라줘. 고기 비계주. 어우, 가위 잘 이거 드네. 이렇게 잘라. 몇 개. 여기 있는데 더 잘라. 하나만 해. 닭발. 좀 넣을까? 우리 약해졌다. 나는 있겠는데? 집게 고기 좀 더 넣어줘. 자, 이거 겹쳐. 잠깐만, 이 고기 좀 빼라. 고기 좀 빼자. 누가 가위를 달랬는가? 여기 가위죠? 여기 저기 뭐 김치 좀 구워놨다는데. 여기 고기 어디 갔어? 접시 좀 줘. 양파를 보여요. 큰 거요? 이거 약하게 더 데워야 돼. 왜 여기는 따로 여기다 넣었지? 여기로 가. 접시 왔다, 접시. 몰랐다. 여기 기름 때문에? 기름이 있어요. 아, 먹음직합니다. 잔치 걸렸네.
이거 무슨 줄이야? 어? 전기 따라오는 거. 저게 아니야. 재민이 아니고. 저 재민이 아니거든요. 재민이라고 놀리지 마세요. 아까 뭐라 했더라? 뭐 킹받네 이러지. 그 짤 있잖아. 저 재민이 아니라고요. 여기 주먹 갖고 있어. 자, 나는 여기 앉아서 먹을래요. 아, 여기 이거. 뭐야? 야, 안 깨졌어. 와, 미친 개맛있어. 괜찮아? 삼촌 폴대 없어? 왜 올려? 여기다가 등 달게. 뭘? 묶게? 이거? 폴대 없어? 아니야 형 있어봐. 있어봐. 야, 나무. 그래 보여. 아야, 저안 씻어. 어디 갔어? 닭발. 자요. 와, 닭발도 왔어요, 닭발. 그 다음에, 이거는 뭐, 주먹밥. 드세요 안 드세요? 좀 매워요. 뭐, 닭발 물사랑 입에 넣어줄게. 아니 그러지 말고. 야 자빈아. 차 앞으로 빼서 많이. 먹겠습니다. 해도 있어요. 끈도 없나? 여기 앉아. 아니, 그런 거 말고 닭발을 시켰는데, 아니, 누군지 여기 앉아. 주먹밥에, 볶음김치. 일로 와요. 샐러드에, 일로 와요. 이게 높이가 달라. 계란찜이 여기 앉아? 맛있게 왔습니다. 어떻게 하나 나 한 명 더 오겠지. 한 명 더 오겠지. 저는 회가 좋아서 회를 먹겠습니다. 회를 안 먹어봤어요. 여러분도 좋은 추석 보내시기 바랍니다. 뭐야, 족발